މި ހުރިހާ ލޯންތަކެއްގެ އިންޓްރެސްޓް ދައްކަމުން، ސުކޫކްގެ ކޫޕަން ޕޭމަންޓްސް ދައްކަމުން ހަމަ ނޫސްތަކުން ވެސް ފެނިވަޑައިގަންނަވާނެ. މި އަންނަނީ ހަމަ އޭގެ ފަހުން. އަދި އޭގެ އިތުރުން އެކްސްޓަރނަލީ އަޅުގަނޑުމެންގެ ޕޮޒިޝަން ސްޓްރޯންގް ކުރަމުން މި އަންނަނީ. އޭރުގަ މި ވާހަކަ ދެކެވެނީ މި ސޮވަރެން ޑިވެލޮޕްމަންޓް ފަންޑަށް ފައިސާ ޖަމާކޮށްގެން އޭގެން ދަރަނި ދައްކަން މަސައްކަތް ކުރަން. އެކަމަކު ހަގީގަތަކީ 2023 ވަނަ އަހަރު ނިމިގެން އައިއިރުގަ ޑޮކްޓަރ މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަންނަވިއިރުގަ ސޮވަރެން ޑިވެލޮޕްމަންޓް ފަންޑުގެ ބޭރު ފައިސާ އިނީ 2 މިލިއަން ޑޮލަރު. އެކަމަކު މިހާރު އިރާދަކުރެއްވިޔާ އެވެސް އަޅުގަނޑު ހުންނާނެ އިއުލާނުކޮށްފަ. ދެން އާއްމުކޮށް ސޮވަރެން ޑިވެލޮޕްމަންޓް ފަންޑުގަ ހުންނަ ޖުމްލަ ފައިދާއަކީ އެއީ، އަދަދުތައް އާއްމުކޮށް އިއުލާނެއް ނުކުރާނެ. އެއީ އޭގެ ސަބަބުން މާކެޓަށް ބަދަލު އަންނާނެތީ. އެހެންވެގެން މިހާރުވެސް 100 މިލިއަން ޑޮލަރަށްވުރެ ގިނައިން އެބަހުރި. އިރާދަކުރެއްވިޔާ މިއަހަރު، މިއަންނަ އަހަރުގެ ފުރަތަމަ ކުއާޓަރ ނިމޭއިރުގަ 200 މިލިއަން ޑޮލަރަށްވުރެސް މައްޗަށް ދާނެ. އަދި އިތުރު ފައިނޭންސިން ވެސް އަޅުގަނޑުމެން އެބަ ރާވަން. އެހެން ދަރަނި، މިހާރުވެސް ދަރަނި ނަގަން. އެކަމަކު މެނޭޖް ކޮށްގެން އެ ދަރަނި ދެއްކޭނެ ގޮތްތަކެއް ރާވައިގެން މިހާރު ދަރަނި ނަގަން. އެއީ ރައީސް މުއިއްޒު މި ގެންނެވި މި ތަފާތަކީ.